హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు నుండి మనము ఆధ్యాత్మిక విషయాలలో కొంత లెవెల్ 1లో బేసిక్గా భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమము, తర్వాత లెవెల్ 2లో భగవద్గీత మరికొంత లోతుగాను అధ్యయనం చేయడం జరిగింది. సో ఆ విధంగా లెవెల్ 1, లెవెల్ 2 అంటే ఇస్కాన్ మంగళూరు వారు అందిస్తూ ఉన్నటువంటి ఈ ఆధ్యాత్మిక పురోవృద్ధికి మనకి దోహదపడేటువంటి అంశాలుగా ఉన్నటువంటి ఈ లెవెల్స్ ద్వారా మన ఆలయ అధ్యక్షులైనటువంటి నామనిష్ట దాస ప్రభు ఏర్పాటు చేసినటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము లెవెల్ 3 ప్రోగ్రామ్ని ప్రారంభించుకుంటూ ఉన్నాము. సో దీనికి ఆల్రెడీ మీకు తెలిసినటువంటి విధానంలో మొదటగా బేసిక్ లెవెల్ 1 పూర్తి చేశారు, ఆ తర్వాత లెవెల్ 2 పూర్తి చేయడము, దానితో పాటుగా హరే కృష్ణ మహామంత్రం ఈ కలియుగానికి కలి కల్మషాల నుండి బయటపడేసేటువంటి ఏకైక మార్గమైనటువంటి సరళమైనటువంటి ఆ భగవంతుని యొక్క నామ సంకీర్తన. సో ఆ నామాన్ని నిరంతరం జపించే విధంగా ఆ హరే కృష్ణ మహామంత్రం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఈ మహామంత్రాన్ని 16 సార్లు జపించే విధంగాను, అలాగే ఇంకా ఒకవేళ లెవెల్ 2 పూర్తి చేసినట్లయితే ఆ సర్టిఫికెట్ అన్నాము. ఒకవేళ లెవెల్ 2 పూర్తి చేసేసినటువంటి వారిలో ఇంకా ఈ లెవెల్ 3కి రావడానికి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ కూడా పాటించాలి అనేటువంటి ఒక నిబంధనతో మనము ఈ లెవెల్ 3 స్టార్ట్ చేసుకుంటున్నాము. ఈ ప్రోగ్రాంలో మనకి శ్రీమద్ భగవద్గీత పైన మీరు ప్రజెంటేషన్స్ మొత్తంగా మనము ఈ లెవెల్ 3 కోర్సులో ఇది భగవద్గీత, దీనిపైన మీరు కొన్ని ప్రజెంటేషన్స్ ఇవ్వడం ఉంటుంది. దానికి సంబంధించినటువంటి అంశాలను శాంతి సుధా మాతాజీ, శ్రీదేవి మాతాజీ వారు మీకు ప్రజెంటేషన్స్ ఎలా చేయాలి ఏమిటి అనేటువంటి వాటిలో వారు సహాయపడతారు. సో భగవద్గీత పైన మీరు ప్రజెంటేషన్స్ ఇవ్వడము, ఆ తర్వాత మనము ఈ కోర్సులో చూసేటువంటి నెక్స్ట్ ఈ భక్తి రసామృతము, రూప గోస్వాములు వారు రచించినటువంటి భక్తి రసామృత సింధు అనేటువంటి సంస్కృత గ్రంథానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు మనకి, అంటే వీరు ఇంగ్లీష్లో రచించినటువంటి, అంటే ఆ శ్లోకాలు సంస్కృత శ్లోకాలు కాకుండా ఆ శ్లోకాల యొక్క భావాలను రచించినటువంటి భక్తిలో ఆధ్యాత్మిక విధానంలో మనం ఏ విధంగా ముందుకు వెళ్ళాలి అనేటువంటి దానికి దోహదపడేటువంటి గ్రంథము. దీనిని కూడా కొంత ఒక విభాగం దీన్ని పరిచయం చేయడము, అలాగే ఉపదేశ అమృతము. సో ఇది దీనిపైన దీంట్లో ఉండేటువంటి శ్లోకాలు, వాటి అర్థాలతో భావాన్ని శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యాన్ని చూడడము, అలాగే ఈశోపనిషత్. సో ఈ లెవెల్ 3 కోర్సులో మనము చూడబోయేటువంటి అంశాలు ఇవి. ఇక దీనికి ఆల్రెడీ ఈ కోర్సులో మీరు అర్హతల గురించి వాటి జాయిన్ అవడానికి ఉన్నటువంటి అంశాలు ముందుగానే మీకు చెప్పాము. వాటి ప్రకారంగా అందరం కూడా ఆధ్యాత్మిక విధానంలో ఉండేటువంటి నిబంధనలు, వైష్ణవ సాంప్రదాయాలు, ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క గైడ్ లైన్స్ ప్రకారంగా కొన్ని చెప్తాము. వాటిని పాటిస్తూ మన ఆధ్యాత్మిక జీవన విధానంలో ముందుకి వెళ్ళి ఆ భగవంతుని, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని కృపకు పాత్రలు కావాలని అందరినీ వేడుకుంటూ ఉన్నాము. హరే కృష్ణ. సో వరుసగా
ఒకసారి ఉన్నటువంటి కొద్ది మందిమే మనల్ని మనం ఒకసారి పరిచయం చేసుకుంటే ఈ కాంగ్రిగేషన్‌లో మనకి అందరి గురించి తెలుస్తుంది. ఎవరెవరు ఏంటి అనేటువంటి ఒక అంశాన్ని. సో, దాదాపుగా నా నేను మోహన్ రావు లెవెల్ 1, లెవెల్ 2 అలాగే లెవెల్ 2 క్లాసులు తీసుకుంటున్నాను. కొంతమందికి పరిచయం అయి ఉండొచ్చు. హరే కృష్ణ. శాంతి సుధా మాతాజీ. హరే కృష్ణ ప్రభుజీ. మీ గురించి అయితే మన గురించి కొంచెం వాళ్ళకి అందరికీ కూడా ఇక మీరు హరే కృష్ణ. శాంతి సుధా మాతాజీ మన తెలుగులో మొత్తము అడ్మిన్, సూపర్ అడ్మిన్‌గా ఉన్నారు. అన్నీ కూడా మాతాజీనే చాలా కష్టపడి చాలా అన్ని విషయాలు మీకు ఎగ్జామ్స్ కానీ మాతాజీ మీరు చెప్పేసేయండి. ఒక్క 2 నిమిషాలు. హరే కృష్ణ అండి అందరికి. ఏం లేదు ప్రభుజీ నా గురించి చెప్పడానికి. నేను తెలుగులో అడ్మిన్ గా ఉంటానండి. హ్యాండిల్ చేస్తాను లెవెల్ 1, లెవెల్ 2, లెవెల్ 3. ఇంకా నాకు సపోర్టివ్ అడ్మిన్స్ చాలా మందే ఉన్నారు. మీకు తెలిసే ఉండొచ్చు లెవెల్ 1 లో శ్రీదేవి మాతాజీ, రామకృష్ణ ప్రభుజీ, వాలంటీర్ రామకృష్ణ ప్రభుజీ. ఇంకా అట్లా ఒక్కొక్క టైంకి ఒక్కొక్కళ్ళు ఉన్నారు. వాళ్ళందరి సపోర్ట్ తోటే నేను చేయగలుగుతున్నాను. మీరు క్విజ్ ఏమైనా డౌట్స్ లెవెల్ 2 అట్లా క్విజ్ హ్యాండిల్ చేస్తాను. డేటాబేస్ బ్యాక్ ఎండ్ లో ఏమన్నా ప్రాబ్లమ్స్ ఉన్నాయి అంటే నాకు మెయిల్ ఐడి అవన్నీ పంపిస్తే నేను క్లియర్ చేయగలను. అంతే ప్రభుజీ. ఇంకా భక్తి శాస్త్రి కోర్స్ కూడా ఉంది. దీని తర్వాత మీరు మంచిగా దాంట్లో కూడా కంటిన్యూ కావచ్చు. ఇవన్నీ ఇస్కాన్ మంగళూరు వాళ్ళన్నీ ఫ్రీగా ఇవ్వడం వల్ల మనకు కనీసం వినగలుగుతున్నాము. అట్లీస్ట్ బుక్ చదవటం అంటే కొంచెం కష్టము. ఇలా విని మనం తెలుసుకోగలుగుతున్నాము అంటే మెయిన్ రీజన్ టెంపుల్ వాళ్ళు ఫ్రీ కోర్సెస్ పెట్టడం వల్ల ఇంతమంది రాగలుగుతున్నారు అనేసి నా ఉద్దేశం ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. భాగవతం క్లాస్ కూడా జరుగుతుందండి. మీలో ఎవరైనా రాకపోతే అది కూడా జాయిన్ అవ్వండి. ఓకే మాతాజీ. ధన్యవాదాలు. సో నిజంగా మాతాజీ చెప్పినట్లుగా ఇస్కాన్ మంగళూరు వారు మెయిన్‌గా నామినేషన్ మనకందరికీ కూడా నిజంగా తెలుగులో అన్ని లాంగ్వేజ్‌ల్లో కూడా ఫ్రీగా అందిస్తున్నటువంటి కోర్సు. సో దీన్ని మీరు ఇంకా నలుగురికి మనము ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను తెలుసుకోవడానికి మీరందరూ కూడా దోహదపడతారని అనుకుంటున్నాము. దీన్ని నలుగురికి తెలియదు. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ చెప్పండి. ఏం లేదు ప్రభుజీ, మాతాజీ చెప్పారుగా సేమ్ అదే ఉంటుంది ప్రభుజీ. అంటే జనరల్ గా ఎక్కడి నుంచి అనేటువంటి మనకు కొంచెం వీళ్ళందరి గురించి తెలిస్తే ఒకసారి ఈ గ్రూప్ లో ఉండేటువంటి వారికి కూడా అందరికి మనకి అనేటువంటిది. ఓకే. ఒకటి ప్రభుజీ మాతాజీ మీ పేరు, తర్వాత మీరు ఎక్కడి నుంచి ఎప్పుడు ఏ బ్యాచ్ లో కంప్లీట్ చేశారో ఒకటి చెప్తే మనకి కొంచెం అందరికి కూడా ఈ గ్రూప్ లో కొద్ది మందే ఉంటాం దాదాపుగా అనుకుంటున్నాను. ఉన్నటువంటి 20 అన్న 25 అందరికీ కూడా మనము ఒకళ్ళకు ఈ సాంగత్యంలో మన విషయాలను తెలుసుకొని ఇంకా విదేకపోవడానికి అవకాశం ఉంటుంది. ఓకే. శ్రీదేవి మాతాజీ ప్రభుజీ చెప్తారా? ఏం లేదు ప్రభుజీ, ఇలా ఈ లెవెల్ 1, లెవెల్ 2 మాతాజీ చెప్పినట్టు ఏమన్నా క్విజెస్ ప్రాబ్లమ్స్ ఉంటే చేయండి, చెప్పండి, మెసేజ్ కూడా చేయండి, మేము రిప్లై ఇస్తాము. నెక్స్ట్ ఈ లెవెల్ 3 లో ప్రెజెంటేషన్స్ ఉంటాయి, దాంట్లో హెల్ప్ చేయాలన్నా మాతాజీ చేస్తారు. అంతే ప్రభుజీ. నెక్స్ట్ లెవెల్ 3 కంటిన్యూ కూడా చేయండి తర్వాత. ఓకే ఓకే మాత. హరే కృష్ణ. లక్ష్మీ మాతాజీ. ఏ లక్ష్మీ మాతాజీ అన్మ్యూట్ చేసుకొని మీరు ఎప్పుడు కంప్లీట్ చేశారు, ఎక్కడ నుంచో వింటున్నారు అనేటువంటి. హరే కృష్ణ ప్రభుజీ. మాతాజీ నా పేరు లక్ష్మి. నేను టీచర్ గా వర్కింగ్ చేస్తాను ప్రభుజీ, గవర్నమెంట్ టీచర్ గా. నేను యాక్చువల్ గా కంప్లీట్ చేస్తే నాది ఇప్పుడు లెవెల్ 3 ఫైనల్ లో ఉండే కొద్ది ప్రభుజీ. లెవెల్ 1, లెవెల్ 2 కంప్లీట్ చేశాను. లెవెల్ 3 కి గ్యాప్ వచ్చింది. ఇప్పుడు నాతో పాటుగా మా ఫ్రెండ్స్ ఇప్పుడు లెవెల్ 3 లో ఉన్నారు వాళ్ళు. ఓకే మాత. అది ప్రభుజీ. ఒకటే ప్రభుజీ, అప్పుడు ఈవినింగ్ ఉంటుండే క్లాసెస్, కొంచెం మార్నింగ్ అనేసరికే ఇబ్బంది అవుతుందేమో అని చూస్తున్నాను. ఓకే ఓకే మాత. సరే. ఓకే ప్రభు. ఓకే. కృష్ణమాచార్యులు ప్రభు. హరే కృష్ణ. అనంత కృష్ణమాచార్యులు.
హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. నేను బీటెక్ చేస్తున్నాను. అంటే లెవెల్ 1 లెవెల్ 2 కంప్లీట్ అయింది. నాతో పాటు మా అక్క మా అమ్మ కూడా చేస్తున్నారు. హరి అంతే ప్రభుజీ. హరే కృష్ణ. శోభరాణి హరే మాతాజీ. కృష్ణ. హరే కృష్ణ. శోభారాణి మాతాజీ, మీరు ఎక్కడి నుంచి వింటున్నారో కూడా చెప్పొచ్చు. హరే కృష్ణ. శోభారాణి మాతాజీ. నెక్స్ట్ దుర్గా ప్రసాద్. హరే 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 కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. నేను రిటైర్డ్ బ్యాంక్ ఆఫీసర్ ప్రభుజీ. నేను 2019 లో మీరు ఇస్కాన్ క్లాసులు బిగిన్ అయినప్పుడు, ఆన్లైన్ క్లాసెస్ బిగిన్ అయినప్పటి నుంచి జాయిన్ అయ్యాను ప్రభుజీ. అంతకుముందు నాకు స్పిరిచువల్ ప్రయాణం నాకు అంత లేదు ప్రభుజీ. ఈ భగవద్గీతతోనే నేను కొంచెం బాగా ఇమ్మర్స్ ఇంట్రెస్టింగ్ గా అన్ని వింటున్నాను ప్రభుజీ. నేను ప్రస్తుతం కెనడాలో ఉన్నాను. ఇండియా వచ్చేసిన తర్వాత విజయవాడలో మేము ఉంటున్నాం ప్రభుజీ. ఇస్కాన్ క్లాసులు చాలా యూస్ఫుల్ గా ఉన్నాయి. నేను లెవెల్ 3 పూర్తి చేస్తున్నాను. 1, 2 అయిపోయినాయి. 3లో నేను క్లాసులకు అటెండ్ అవుతున్నాను, కానీ నేను నెక్స్ట్ 4th లెవెల్ దానికి ఎగ్జామ్స్ కి వాటికి నా హెల్త్ కొంచెం అంత సహకరించట్లేదు ప్రభుజీ. నాకు 70 years. బట్ ఇంట్రెస్ట్ గా క్లాసులన్నీ మాత్రం అటెండ్ అవుతున్నాను. మీరు చాలా బాగా ఎక్స్ప్లెయిన్ చేస్తున్నారు ప్రభుజీ. హరిబోల్ మాతాజీ. భగవంతుడి అనుగ్రహం ద్వారా అది కూడా మీరు అనుకున్నది చేయాలనే ఇంట్రెస్ట్ ఉంది ప్రభుజీ నాకు కూడా. చూస్తున్నాను. థ్యాంక్ యూ ప్రభుజీ. L3 బ్యాచ్ లో ఉంది. అవును అవును. మొన్న అదే అయిపోతున్న L3 బ్యాచ్ లో ఉన్నారు ఈ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మీ అందరి ఆశీర్వాదంతోనే నేను స్పిరిచువల్ జర్నీ కొనసాగిస్తాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. దుర్గా ప్రసాద్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. నా పేరు ధూళిపాడ వెంకట దుర్గా ప్రసాద్. నేను ఇంతకుముందు ఎయిర్ ఫోర్స్ లో పనిచేశాను. ప్రస్తుతం కెనరా బ్యాంక్ సర్కిల్స్ విజయవాడలో పనిచేస్తున్నాను. లెవెల్ 1 క్లాసులు కూడా మీరే చెప్పారు. మీరు చెప్పే విధానం చాలా బాగుంటుంది. లెవెల్ 2 కంప్లీట్ అయ్యి ఆల్మోస్ట్ నాది 1-2 months అయింది. మధ్యలో మన మాతాజీని కన్సల్ట్ అవుతూ ఉన్నాను. బట్ లెవెల్ 3 ఇన్ బిట్వీన్ ఉంది. మీకు ఎప్పుడైతే మొదలవుతుందో ఇన్ఫర్మేషన్ ఇస్తా ఉన్నారు. సో ప్రస్తుతం స్టార్ట్ అయింది. మీతో మళ్ళీ లెవెల్ 3 లో జర్నీ మొదలైంది. దివ్య సాయి మాతాజీ. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నా పేరు దివ్య. నేను హోమ్ మేకర్ నండి. నాకు 2 చిన్న చిన్న బాబులు ఉన్నారు. రీసెంట్ గానే నేను ఇస్కాన్ దాంట్లో జాయిన్ అయ్యి నాకు చాలా నచ్చాయండి. సో అలా లెవెల్ 3 వరకు భగవంతుడి కృప వల్ల వచ్చానండి. హరే కృష్ణ మాత. భగవంతుని అనుగ్రహము ద్వారానే మనం ఇవన్నీ కూడా వినడానికి రావడానికి మనకి ఇస్కాన్ వారు ఏర్పాటు చేయడం, మంగళూరు మెయిన్ గా ఇస్కాన్ నామినేషనల్స్ మంగళూరు వారు ఏర్పాటు చేయడం, ఇవన్నీ కూడా భగవంతుని అనుగ్రహం మనకి ఉండటం వల్లే ఈ క్లాసులు వినటానికి జరుగుతుంది. ఎంతో మంది జాయిన్ అవుతున్నారు. కంటిన్యూ అవ్వడం అనేటువంటి చాలా తక్కువగా ఉంటుంది. దానిలో మనందరం కూడా సహకరిద్దాం. అందరూ కూడా మరలా మీ ఫ్రెండ్స్ కి దగ్గర ఉన్నటువంటివి, ఎందుకంటే ఇది ఫ్రీగా ఎక్కడా కూడా ఇవ్వట్లేదు. అలా మంగళూరు వారు ఫ్రీగా మనకి ఈ అవకాశాన్ని కలగజేస్తూ ఉన్నారు. దాన్ని అందరూ కూడా వినియోగించుకుని ఇంకా మీరు నలుగురికి చెప్పడానికి ప్రయత్నం చేస్తారని అనుకుంటున్నాము. హరే కృష్ణ మాత. హరి ప్రభు. హరే కృష్ణ ప్రభుజీ. నా పేరు హరి. నేను బెంగళూరులో ఉంటున్నాను ప్రభుజీ. సాఫ్ట్వేర్ ఇంజనీర్. నేను కరెక్ట్ ఎగ్జాక్ట్ లాస్ట్ ఇయర్ ఈ టైంకి లెవెల్ 1 స్టార్ట్ చేశాను ప్రభుజీ. లెవెల్ 1 లెవెల్ 2 కంప్లీట్ అయింది. సో లెవెల్ 3లో దట్టు ఈ రోజు జాయిన్ కావడం, గీతా జయంతి రోజు జాయిన్ కావడం. ఇవాళ హరే కృష్ణ. అందరికీ కూడా గీతా జయంతి శుభాకాంక్షలు. హరే కృష్ణ. I feel so fortunate, Prabhu. I want to continue this journey. Yeah, Prabhu. Hare Krishna. Hare Krishna, Prabhu. శ్రీనివాసులు ప్రభు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణాం ప్రభుజీ. ప్రణాం ప్రభు. హరే కృష్ణ ప్రభుజీ. నేను కర్నూలు నుంచి ప్రభుజీ. నా పేరు శ్రీనివాస్ ప్రభుజీ. లాస్ట్ 1.5 year నుంచి టెంపుల్ ప్రోగ్రామ్స్ లో ఉంటాను ప్రభుజీ.
ప్రభు. 11-1 కంప్లీట్ అయింది, 11-2 అయిపోయింది, ఇప్పుడు 11-3కి వచ్చాను ప్రభుజీ. ప్రభు. ఈ యొక్క అవకాశాన్ని చాలా చక్కగా సద్వినియోగం చేసుకుంటాను భావిస్తున్నాను ప్రభుజీ. మీకు, శాంతిసుధా మాతాజీకి, పోస్టులకి అందరికీ హృదయపూర్వక ధన్యవాదాలు ప్రభుజీ. చాలా హెల్ప్ చేస్తున్నారు ప్రభుజీ. భక్తిలో మేము ముందుకు పోనీక చాలా చాలా ఉపయోగం ఉంది ప్రభుజీ ఈ యొక్క ప్రోగ్రామ్స్. ఇంకా మీ యొక్క ఆశీస్సులు మాకు కావాలి ప్రభుజీ. ఆ భగవంతుడు శ్రీల ప్రభుపాదుల అనుగ్రహము అందరికీ కూడా ఉండాలి ప్రభు. అందరూ కూడా జర్నీ కంప్లీట్ గా చేసి ఈ విషయాల్లో అందరూ ఆధ్యాత్మికంగా ముందుకు వెళ్ళాలని భగవంతుడిని కోరుకుంటున్నాను. కృష్ణ భగవాన్. హరే కృష్ణ ప్రభు. కృష్ణకుమారి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. నేను కృష్ణకుమారి. నేను చెన్నై నుంచి. మాతాజీ వాయిస్ బ్రేక్ అవుతుంది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. క్లియర్ గా ఉంది ప్రభుజీ ఇప్పుడు వాయిస్. మాతాజీ. నేను హైదరాబాద్ నుంచి నేను ప్రెసెంట్ క్లాస్ చేస్తున్నాను ప్రభుజీ. లెవెల్ 1 వచ్చేసి వాణికుమారి మాతాజీ శిష్యురాలని, లెవెల్ 2 మీ శిష్యురాలని ప్రభుజీ. ఇప్పుడు కూడా మీ శిష్యురాలని. మాతాజీ ఇంకా మేము శిష్యులు, మేము కూడా భగవంతుని శిష్యులమే. లేదు ప్రభుజీ, మీ నుంచి చాలా చాలా నేర్చుకున్నాను. లెవెల్ 1, లెవెల్ 2 ఇప్పుడు కూడా ఇంకా నేర్చుకునేది చాలా చాలా ఉంది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నర్సిరెడ్డి ప్రభు. హరే కృష్ణ. నర్సిరెడ్డి ప్రభు. నీలిమా శెట్టి మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండోత్ ప్రణామ్ ప్రభుజీ. నా పేరు నీలిమ. నేను హైదరాబాద్ నుండి ప్రభుజీ. నేను ఫస్ట్ నుండి కూడా కమలేశ్వర దాస ప్రభుజీ క్లాసెస్ వినేదాన్ని. లెవెల్ 1, లెవెల్ 2. ఇప్పుడు భక్తి శాస్త్రిలో కూడా ఉన్నాను ప్రభుజీ. ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు మంగళూరు ప్రభుజీ. ఎందుకంటే అసలు స్టార్టింగ్ లో ఎంత కష్టంగా అనిపించినా కూడా ఇప్పుడు శాంతిసుధా మాతాజీ హెల్ప్ మూలంగా, శ్రీదేవి మాతాజీ హెల్ప్ మూలంగా చాలా ఈజీగా అనిపిస్తుంది ప్రభుజీ. ఏదైనా కూడా డౌట్స్ ఉంటే వాళ్ళు క్లారిటీ ఇస్తారు. వాళ్ళు చాలా హెల్ప్ఫుల్ గా ఉన్నారు ప్రభుజీ, అడ్మిన్స్ అందరూ కూడా. సో ఇంకా నేను ప్రీచింగ్ కూడా ఇస్తాను ప్రభుజీ. బేసిక్స్ అనేవి ఎక్కడ రిలేటివ్స్ దగ్గరికి వెళ్ళినా, ఇంటి దగ్గర బిల్డింగ్స్ లో ఎక్కడికి వెళ్ళినా కూడా, ఏ చిన్న ప్రోగ్రామ్ ఉన్నా కూడా మెయిన్ ప్రిఫరెన్స్ వచ్చి ప్రీచింగ్ ప్రభుజీ. బేసిక్స్ అన్ని కూడా వాళ్ళకి చెప్పడం జరుగుతుంది. అతతో బ్రహ్మ జిజ్ఞాస ఏంటి అనేది అక్కడి నుండి స్టార్ట్ చేస్తాను ప్రభుజీ. అంటే మనంతటా మనం ఏం స్టార్ట్ చేయము. మనం బుక్ తీసుకెళ్లడము, జపమాల తీసుకెళ్లడం మూలంగా వాళ్ళు అడుగుతారు ఏంటి జాయిన్ అయ్యేవి, ఏంటి ఇది అని. సో బేసిక్ నాలెడ్జ్, ఎక్కడికి వెళ్ళినా బేసిక్ నాలెడ్జ్ అనేది వాళ్ళకి చెప్పడం జరుగుతుంది ప్రభుజీ. చాలా మంది డివోటీస్ అయితే అయ్యారు, కానీ క్లాసెస్ కి రమ్మంటే మాత్రం మాకు ఆన్లైన్ లోకి రావడం రాదు, జూమ్ లోకి రావడం రాదు అని చెప్తున్నారు. ఎందుకంటే అందరూ అబోవ్ 70+ లోనే ఉన్నారు ప్రభుజీ, ఏజ్ అందరూ కూడా వాళ్ళు. సో ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు కృష్ణ కాన్షియస్ ప్రభుజీ. సో మీ సదాచార్ క్లాసెస్ కూడా వింటున్నాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాత. నర్సిరెడ్డి ప్రభు. పద్మావతి మాతాజీ. హరే కృష్ణ. పద్మావతి మాతాజీ. ఓకే. రాఘవేంద్రరావు ప్రభు. హరే కృష్ణ. హలో. హరే హలో అండి. హలో అండి. హలో, నమస్కారం అండి మాతాజీ. మాట్లాడండి ప్రభుజీ. నేను లెవెల్ 1, లెవెల్ 2 శాంతిసుధా గారు, శ్రీదేవి మేడం చెప్పిన దాన్ని ఫాలో అవుతూ అడ్మిన్స్ నేను లెవెల్ 3కి రావటం అనేది జరిగిందండి. ఇవి చాలా చాలా ఇంట్రెస్ట్ గా ఉన్నాయి. చాలా తెలియను అన్ని చాలా డెప్త్ గా ముందుకు వెళ్తుంది. లెవెల్ 1 నుంచి లెవెల్ 2కి కొంచెం లోతులోకి వెళ్ళిపోయినట్టు అనిపించింది. లెవెల్ 2 నుంచి లెవెల్ 3 కూడా ఇంకా తెలుసుకునే అవకాశం మీ అందరి ద్వారా కలిగినందుకు చాలా సంతోషిస్తున్నానండి. నేను తెలుగు టీచర్ గా చేస్తున్నానండి. చాలా మంది పిల్లలకి నేను రోజు భగవద్గీత శ్లోకాలు చదువుతున్నానండి. ఈ విధంగా ఇస్కాన్ ఈ విధంగా నాకు ఉపయోగపడినందుకు చాలా థ్యాంక్ యూ అండి. ఇక్కడ యుఎస్ లో పిల్లలకి, తెలుగు పిల్లలకి చెప్తున్నందుకు నాకు చాలా సంతోషంగా ఉంది. నర్సిరెడ్డి ప్రభు. ఓకే. రాఘవేంద్రరావు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. నేను 25 బ్యాచ్ లో లెవెల్ 1 చేశాను. తర్వాత ఇప్పుడు లెవెల్ 2 అయింది. లెవెల్ 3 ఈ రోజు నుంచి ప్రారంభిస్తున్నాను. మొదటి నుంచి కూడా మీ దగ్గరే నేర్చుకుంటున్నాను. ధన్యవాదాలు ప్రభుజీ.
నాలో ఈ కోర్స్ చేసిన తర్వాత చాలా మార్పులు వచ్చాయి. అయితే నిజం చెప్పాలంటే ఇంకా కొంచెం కోపం, ఆవేశం ఇలాంటివి అనుకోకుండా రావడం జరుగుతుంది. అవి కూడా కంట్రోల్ అవుతాయని ఆశపడుతున్నాను. ఖచ్చితంగా ప్రభు. మీరు అవి వాటి గురించి ఆలోచిస్తున్నారంటే ఖచ్చితంగా తగ్గించుకుంటారు. ఆ భగవంతుడి అనుగ్రహం ద్వారా జరుగుతుంది. అదే ఇంకొక విషయం ఏంటంటే, ఈ మధ్యన అక్టోబర్ నెలలో నేను ఉడిపి వెళ్ళడం జరిగింది. ఉడిపి వెళ్ళి రిటర్న్‌లో ఇస్కాన్ మంగళూరు వచ్చి దర్శనం చేసుకుందాం అనుకున్నాను. కానీ అప్పుడు టైం సరిపోలేదు. ట్రైన్ లేకపోవడం వల్ల కలవలేకపోయాను. రాలేకపోయాను. ఎప్పుడో అవకాశం చూసుకొని మళ్ళీ దర్శనం చేసుకోవాలనుకుంటున్నాను. నేను హైదరాబాద్‌లో ఉంటున్నాను స్వామీజీ. హరే కృష్ణ ప్రభు. నేను రిటైర్డ్ గవర్నమెంట్ ఆఫీసర్ నేను. ప్రభు. హరే కృష్ణ. అంతే. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నా పేరు లక్ష్మీ శైలజ. నేను యోగా టీచర్ని ప్రభుజీ. నాకు భగవద్గీత అది భగవంతుడి అనుగ్రహంతో నాకు నిజంగా ఇస్కాన్ బెంగళూరు వారి బుక్స్ నాకు ఫ్రీగా ఇవ్వడం జరిగింది మాత ప్రభుజీ. ఒక 10 సంవత్సరాల క్రితమే నాకు వచ్చాయి బుక్స్. అలా భగవంతుడి అనుగ్రహంతో అలా ఈ లింక్ రావటం, నేను ఇందులో జాయిన్ అవ్వటం, అలా ఒక్కొక్క స్టెప్ వేసుకుంటూ వెళ్తున్నాను ప్రభుజీ. ఇప్పుడు లెవెల్ 3లోకి వచ్చాను. లెవెల్ 2 అయిపోయింది. చాలా ప్రశాంతంగా చాలా హాయిగా అనిపిస్తుంది ప్రభుజీ. ఇప్పుడు ఈ జీవితంలో ఉండే ఈ స్ట్రెస్, స్ట్రెయిన్ ఇవన్నీ కూడా అన్ని పోయి కొంచెం ప్రశాంతంగా హాయిగా క్లాసు నాకు ఎప్పుడు ఖాళీ ఉన్నా సరే పాత క్లాసెస్ అలా వింటూ ఉంటాను. చాలా ప్రశాంతంగా హాయిగా అనిపిస్తుంది. చాలా సంతోషం ప్రభుజీ. ఇస్కాన్ బెంగళూరు వారికి చాలా రుణపడి ఉంటాను. చాలా కృతజ్ఞతలు. అందరికీ చాలా మంచిగా ఫ్రీగా ఆన్లైన్ క్లాసులు కండక్ట్ చేస్తున్నారు. థ్యాంక్ యూ సో మచ్ ప్రభుజీ. హరే కృష్ణ. శ్రీనివాసరావు ప్రభు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామ్. దండవత్ ప్రణామ్ ప్రభు. హరే గీతా జయంతి శుభాకాంక్షలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. నేను నా స్పిరిచువల్ జర్నీ 2021 జూన్ లో లెవెల్ 1 స్టార్ట్ అయ్యాను ప్రభుజీ. 2-3 టైమ్స్ లెవెల్ 1 కంప్లీట్ చేసి 2-3 టైమ్స్ సర్టిఫికేట్స్ కూడా వచ్చినాయి. తర్వాత లెవెల్ 2లో కంటిన్యూ చేసి నేను 1 మంత్ బ్యాక్ లెవెల్ 2 అంటే కొంచెం లేట్ గా కంప్లీట్ చేశాను, ఇంకా డెప్త్ గా వెళ్ళాలని చెప్పేసి. లెవెల్ 2 అయిపోయిన తర్వాత 1 మంత్ బ్యాక్ నేను లెవెల్ 3లో లాస్ట్ క్లాసెస్ లో విన్నాను ప్రభుజీ మీ ద్వారా, కమలేష్ ప్రభుజీ ద్వారా. హరే కృష్ణ ప్రభు. నేను హైదరాబాద్ నుంచి ప్రభుజీ, నేను ప్రైవేట్ జాబ్ చేస్తాను. హరే కృష్ణ. ఈ అవకాశం ఇచ్చినందుకు ఇస్కాన్ మంగళూరు వారికి రుణపడి ఉంటాం ప్రభుజీ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు. ధన్యవాదాలు ప్రభు. ఉజ్వల మాతాజీ. హరే కృష్ణ అండి. హరే కృష్ణ. హరే కృష్ణ. నా పేరు ఉజ్వల. నేను విశాఖపట్నం నుంచి మాట్లాడుతున్నానండి. నేను ఫేస్బుక్ లో ఇస్కాన్ వాళ్ళ ఇది చూసి నేనేమో జాయిన్ అయ్యాను. అదే உங்களுக்கு లాస్ట్ ఇయర్ నేను లెవెల్ 1 లెవెల్ 2 కంప్లీట్ చేశాను. లెవెల్ 3 ఇప్పుడు కొత్తగా ఈ రోజు జాయిన్ అవ్వటము. కానీ ఈ లెవెల్ 3లో కొంచెం కష్టంగా ఉంటుంది అంటున్నారు. నేను రీచ్ అవ్వగలనా లేదా అన్నది నేను ఎంతవరకు అర్థం చేసుకోగలను అని కొంచెం దీనిగా ఉంది. ఇస్కాన్ వాళ్ళు ఇంట్లో ఉండే మాలాంటి ఆడవాళ్ళకి ఈ విధంగా ఆన్లైన్ లోని నేర్చుకోవటం అన్నది మాకు చాలా సంతోషంగా ఉందండి. నేను భగవద్గీత ఏదో పుస్తకం చదువుతున్నాను, అది అర్థం చేసుకుంటున్నాను, కానీ ఈ విధంగా క్లాసులు చెప్పి విని అర్థం చేసుకోవటం అన్నది ఒక దీనిగా భావిస్తున్నానండి. ఇస్కాన్ వాళ్ళ దీని వల్లే నేను ఈ లైన్ లోకి రావటం జరిగింది. హరే కృష్ణ మాతాజీ. ఖచ్చితంగా మీరు విద్య అవుతుంది మాతాజీ. మీరు ఆ భగవంతుడి అనుగ్రహం ద్వారా మీరు భయపడాల్సింది ఏం లేదు. ఖచ్చితంగా మీకు ఆ భగవంతుడి కృప ద్వారా మీరు ఏదైతే అనుకుంటున్నారో ఆధ్యాత్మికంగా భక్తి విధానంలో ముందుకు వెళ్ళాలని మీ యొక్క సంకల్పము మన భక్తుల యొక్క సాంగత్యంలో నెరవేరుతుంది. ఖచ్చితంగా అవుతుంది శ్రీల ప్రభుపాదుల వారి అనుగ్రహం ద్వారా కూడా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. స్వాతి కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నేను ప్రీవియస్ గా వర్కింగ్ ప్రభుజీ, ఇప్పుడు ప్రస్తుతానికి హౌస్ వైఫ్. లాస్ట్ ఇయర్ ఇదే టైంలో వాణి కుమారి మాతాజీ గురువు గారు ఫస్ట్ 18 days కి నాకు
తర్వాత లెవెల్ 2 కమలేష్ ప్రభుజీ గురువు గారు. నెక్స్ట్ ఇప్పుడు మీ శిష్యురాలిగా ఇప్పుడు లెవెల్ 3 కంటిన్యూ చేయబోతున్నాను. హరే కృష్ణ. చాలా చాలా ఫ్రెష్ గా ఉంటుంది. డే ఈ గుర్తుంజులతోటి స్టార్ట్ అవుతుంది నాకు. ఇంకా ఈ 6 o'clock ఎవ్రీ లెవెల్ నాది 6 o'clock ప్రభుజీ. సో డే ఒక ఎలా అంటే ఒక కోవిల ఒక టెంపుల్ లోకి వెళ్ళిన ఫీలింగ్ కలుగుతుంది. ఇంట్లో ఈ గుర్తుంజుల ప్రవచనాలు వింటూ ఇదిలో నాకు చాలా బాగా అనిపిస్తుంది. హరే కృష్ణ మాతాజీ. ఫస్ట్ మా పిల్లలు జాయిన్ అయ్యారు ప్రభుజీ 18 days కోర్స్ కి. వాణికుమారి మాతాజీ ఆ క్లాసెస్ నేను కూడా వినేదాన్ని. సో ఇన్స్పిరేషన్ అక్కడి నుంచి వచ్చింది. నార్మల్ గా ఇంట్లో నిత్య పూజలు అవి ఇవి చేసుకుంటుంటాం శ్రీ వైష్ణవులో. ఇంకా వాళ్ళిద్దరిని జాయిన్ చేశాను. తర్వాత క్లాసెస్ నేను కూడా విని నేను కూడా అలా ఇన్వాల్వ్ అవుదాము అని చెప్పేసి నేను కూడా 25th బ్యాచ్ నాది ప్రభుజీ. ఇంకా అలా నా జర్నీ స్టార్ట్ అయింది. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. యశోద మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. దండవత్ ప్రణాళాలు. హరే కృష్ణ. నాది శ్రీకాకుళం జిల్లా. చాలా అందులో వేరుగొట్ట మండలం చాలా చిన్న పల్లెటూరులో ఉన్నాను. నాకైతే పెద్దగా చదివేం రాదు. నా హెల్త్ బాగోలేకపోతే ఆపరేషన్ అయ్యేటప్పుడు అలా మంచం మీద ఉండవలసి వస్తే ఏం చెయ్యాలో తోచకపోతే అప్పుడు ఇలాగ ఆన్లైన్ లోనే పిల్లలు చూసి నాకు క్లాస్ జాయిన్ చేశారు. నాకు చదవడం కానీ శ్లోకాలు నేర్చడం కానీ రాదు. ఇప్పటికీ కూడా చాలా తప్పులు, ఎవరితో మాట్లాడడం కూడా రాదు. నాకు పైకి వెళ్ళాలని తెలియక ఇందులోనే ఫస్ట్ సారి అన్ని ఏది రాసి మా బాబుని కూర్చుని పెట్టి ఆ ఎగ్జామ్ రాస్తే సర్టిఫికెట్ వచ్చేసరికి స్కూల్లో ఎంత హ్యాపీ ఫీల్ అవుతాం అంత హ్యాపీ ఫీల్ అయిపోయి నా బీరువాలో భద్రంగా దాచుకున్నాను ప్రభుజీ. ఇదే నా ఫస్ట్ గిఫ్ట్ అనుకుని నాకు తెలియక ఇంగ్లీష్ రాక చూడలేక ఇదే 3 సార్లు 3 క్లాసులు విన్నాను ప్రభుజీ. అయితే అలాగా చూసి చెప్తే ఏదో శ్లోకాలు నేర్చుకుంటే బాగున్ను, ఎవరైనా చెప్తే బాగున్ను, దీని వివరణ చెప్తే బాగున్ను, ఇలా చెప్పి 18 రోజులు 18 అధ్యాయాలు చెప్పేసరికి మాలాంటి వాళ్ళకి అర్థం కాలేదు, చేయలేదని బాధపడేదాన్ని. అయితే మళ్ళీ ఒక మాతాజీ కలిసి ఇలాగా వెళ్ళాలి అని చెప్పేసరికి చేశాను. సెకండ్ లెవెల్ లో వచ్చాను. చంద్రకాంత్ ప్రభుజీ రోజు సాయంత్రం 5 గంటలకి బాగా శ్లోకాలు చెప్తున్నారు. ఇప్పుడు చెప్పగలుగుతున్నాను. అప్పుడు సింధూరు మాతాజీ అలాగ పరిచయం అయ్యి నాకు థర్డ్ లెవెల్ కూడా ఈజీ మాతాజీ, పరీక్షలు అనుకోకండి, ఏమీ లేదు రాయండి, ప్రభుజీ బాగా చెప్తారు, వినండి, మీకు వింటే చాలు అని మాతాజీ పుష్ చేశారు. అయితే ఈ దేవుడికి అయితే నేను హెల్ప్ చేయలేను, వాలంటీర్లుగా ఉంటారు అది ఇది అన్నారు. నాకేం రాదు, ఇలా శ్లోకం నేర్చుకుంటే చాలు అనుకున్నాను. నేను ఏ టెంపుల్కి వెళ్ళినా నాకు చుట్టాలు ఎవరు కలిసినా పలానా క్లాస్ ఉంది జాయిన్ అవ్వండి అని చెప్తున్నాను. ఒక 5గురికో 6గురికో చెప్పి నెంబర్లు తీసుకొని ఈ రకంగా జాయిన్ చేస్తున్నాను. గత నెల 2, ఈ నెలకు డిసెంబర్కో 2, 3, అంతకు ముందు 2 అలా జాయిన్ చేయడమే నేను చేసే సేవ అంతేని అలా చేసుకుంటున్నాను. అయితే ఇందులో ఎంత విన్నా కృష్ణుడు గురించి ఎంత చెప్పినా తనివి తీరినట్టు ఉంటది. ఎంత చేసినా అందరి క్లాసులు విన్నాను. శీలా మాతాజీ, వాణి మాతాజీ, కృష్ణ ప్రభుజీది అందరివి విన్నాను. మొన్న నవీన్ ప్రభుజీ గారు మాత్రం చెప్పారు, ఎంత బాగా చెప్పారో తెలీదు. ఆయన క్లాస్కి వినమని నేను అంతమందిని బాగా చెప్తున్నారు, ఆ క్లాస్ వినండి, మీరు చదివిన వాళ్ళైనా ఇలా విన్నోళ్ళైనా వినండి అనేసి చెప్తున్నాను. ఎంత విన్నా కొత్త విషయాలే చెప్తున్నారు. ప్రభుజీ మీ క్లాస్ అయితే అద్భుతం ప్రభుజీ, చాలా వివరణగా తెలుగులోని క్లుప్తంగా చక్కగా చెప్తున్నారు ప్రభుజీ. అంతే ప్రభుజీ, నాకు కళ్ళంటి నీళ్ళు కూడా హరే కృష్ణ. ఇందులోకి నాకు దేవుడు ఎందుకు తీసుకొచ్చాడు, నాకు అనారోగ్య సమస్యలు కూడా ఉన్నాయి, నేను చదవలేను, నువ్వు మొబైల్ పట్టుకోకు, నువ్వు క్లాసులు జాయిన్ అవ్వలేవు, అన్ని చేయకు, ఒక్కటే చెయ్యి అనేవారు పిల్లలు. లేదని పర్లేదు, ఖచ్చితంగా మీరు ఇదవుతుంది మాతాజీ. మీరేమి ఇది కాదు, ఆధ్యాత్మికంగా భగవంతుడి అనుగ్రహం ద్వారా అందరికీ కూడా చైతన్య మహాప్రభుల వారి యొక్క బోధనలు ప్రతి ఊరికి ప్రతి గడపకు మీరు అన్నట్లుగా ఇప్పుడు చెప్తున్నారు. ఒక మారుమూల గ్రామం అన్నారు. సో ఆ చైతన్య మహాప్రభుల వారే సాక్షాత్తు దేవాది దేవుడు కృష్ణ భగవానుల వారి యొక్క అవతారాలైనటువంటి ఆయన యొక్క బోధనలు, ఆయన యొక్క ఉద్దేశ్యం కూడా అదే.
ప్రతి ఊరికి ప్రతి గడపకు ఈ కృష్ణ చైతన్యం, ఈ సమాజంలో దేనికి కొరత లేదు, కొరతంతా ఉన్నది ఆ చైతన్యం, కృష్ణ చైతన్యం అని చెప్పేవారు. ఆ చైతన్యాన్ని ప్రతి ఊరికి ప్రతి గడపకి అన్ని చోట్లకి మారుమూల ప్రదేశాల్లో కూడా చేరే విధంగా ఇస్కాన్ మంగళూరు వారు ప్రయత్నం చేస్తున్నారు మాతాజీ. దానిలో మనం అందరం కూడా సహకరిస్తూ అదే ప్రభుజీ, అదే ఎవరైనా ఎవరి చుట్టాలకైనా వాళ్ళు తెలిసిన వాళ్ళకైనా చెప్పుకుంటే అలాగే చెప్పితేనే బాగా ఇన్వాల్వ్ అవుతారు. ఇప్పుడు అన్ని మొబైల్లో ఏంటంటే అన్ని క్లాసులు చాలా చాలా రకాల వెరైటీలు దిగాయి. మేము ఇందులో ఉన్నాము, ఇప్పుడు నుంచి ఎందుకు భగవద్గీత అంటారు. నేను అనేదాన్ని అలా కాదు, వినండి, డబ్బులు కట్టక్కర్లేదు, ఎవరు అడగరు. మనం ట్యూషన్కి వెళ్ళినా పిల్లల ఫీజులు కట్టినా ఏం చేసినా గంట క్లాస్ చెప్పినా వేలుకు వేలు కట్టాలి. ఇదేమి కాదు, ఇంట్లో కూర్చొని అలా వినండి, మీకు నచ్చితే జాయిన్ అవ్వండి, అర్థం కాకపోతే అప్పుడు ఆగిపోండి. ఇంకా నేను శ్లోకాలు నేర్చుకోవాలనుకుంటున్నాను, నాకు అవి అర్థం కాదంటే శ్లోకాలు నేర్చినవి ఉన్నాయి, ప్రభుజీ చక్కగా చెప్తున్నారు. అవి తెలియదు, చాలా తెలియక నేను 3-4 నెలలు అందులోనే ఉండిపోయాను అనేసి వివరం చెప్తున్నాను. ఎవరైనా మాతాజీ మాతాజీ అంటాను. హాస్పిటల్కి వెళ్తే ప్రభుజీ ఆ నర్సులు కూడా మాతాజీ అని పిలిచేశాను. హరే కృష్ణ మాత, పర్లేదు మాది. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ మాత. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. మీ యొక్క వ్యూస్ ని షేర్ చేసి మనం ఈ ఆధ్యాత్మిక జర్నీ ఈ విధంగానే మనం అందరం కూడా ఇవాళ ఉన్నటువంటి 20 మెంబర్స్ తగ్గకుండా ప్రతి క్లాసులో కూడా ఇంతకంటే ఇంకా పెరిగే విధంగా మనం ఉందాము అని, ఆ శక్తి మనకి ఆ భగవంతుడు ఇవ్వాలని, శ్రీల ప్రభుపాదుల వారి అనుగ్రహం మనకు ఉండాలని, ప్రభుపాదుల వారి ద్వారా ఆ కృష్ణ భగవానుడు మనకి ఆ అవకాశాన్ని కలగజేస్తారని అనుకుంటూ ఉన్నాం. సో అందరికీ కూడా మరొకసారి ఈరోజు గీతా జయంతి శుభాకాంక్షలు తెలియజేస్తూ, సో ఈరోజు కొంచెం క్లాస్ స్టార్ట్ చేసుకుందాము. సో హరే కృష్ణ. మనకి ఇంతకుముందు చెప్పినట్లుగా లెవెల్ 3లో భగవద్గీత పైన మీరు మీ అంతటా మీరుగా మీరు చదువుకున్నటువంటి అంశాలని ప్రజెంట్ చేయడానికి కొంత సమయం ఇస్తాము. దాన్ని మీరు కూడా చెప్పే విధంగా, ప్రీచ్ చేసే విధంగా ఆ భగవద్గీతలో కొన్ని శ్లోకాల్లో ముఖ్యమైనటువంటి కొన్ని టాపిక్స్ మీద అంశం ఉంటుంది. దాన్ని మీరు అవగాహన చేసుకొని ఆ అంశాలను మీరు కూడా మాట్లాడే విధంగా అవకాశాన్ని కలగజేయడం జరుగుతుంది. అలాగే ఇక మిగిలినటువంటివి భగవద్గీతతో పాటుగా ఉపదేశ అమృతము, అలాగే ఈశోపనిషత్తు, అలాగే భక్తి రసామృతము, భక్తి రసామృత సింధు అనేటువంటి గ్రంథాలు, వీటిపైన కూడా, అంటే మన ఈ ఆధ్యాత్మిక విషయాలు మనకి చాలా వరకు చాలా తక్కువగా తెలిసి భక్తి విధానంలో మనం ఏ విధంగా ఉండాలి, ఈ భక్తి వల్ల కలిగేటువంటి, ఇంతకుముందు కూడా భగవద్గీత గురించి చెప్తూ మన మాతాజీ ప్రభులు చెప్పారు. ఎంత వింటూ ఉంటే మామూలు గ్రంథాలకి ఒకసారి ఒక నవలో లేదా ఒక వార్తాపత్రిక చదివామనుకోండి, ఆ చదివి అత్తే ఇంకా దాన్ని ఆ రోజుతో అంతటితోనే అయిపోతుంది. మళ్ళీ చదివితే అది బోరుగా ఏముంది చదివింది అనిపిస్తుంది. కానీ ఈ ఆధ్యాత్మిక గ్రంథాలైనటువంటి భగవద్గీత కానీ భాగవతం కానీ ఎన్నిసార్లు చదువుతుంటే అన్నిసార్లు వీరు విని ఉంటారు. ఒకటి కంటే ఎక్కువ సార్లు వినున్న వాళ్ళకి తెలుస్తూ ఉంటుంది. ఎంత వింటున్నా మళ్ళీ కొత్తగానే అనిపిస్తూ ఉంటుంది. సో అదే నిత్య నూతన యవ్వనం విధంగా ఉండేటువంటి ప్రతిసారి ఏదో ఒక కొత్త అంశాన్ని మనకి తెలియచేసేటువంటిది ఈ ఆధ్యాత్మిక గ్రంథాలు, ముఖ్యంగా భగవద్గీత భాగవతము వంటివి. మరి ఆ భగవద్గీత భాగవతము వంటి వాటిపైన మనకి మంచి సరైనటువంటి అవగాహన, వాటిని మనం సరైన పద్ధతిలో అవగాహనం చేసుకోవడానికి మనకు ముందు ఉన్నటువంటి పూర్వ ఆచార్యులు అయినటువంటి వారు ఇచ్చినటువంటి ఈ భక్తి మార్గంలో, భక్తి ఆధ్యాత్మిక విధానంలో మనం ఏ విధంగా ముందుకి వెళ్ళాలి, ఏ విధంగా ఉంటే మనం వెళ్తాము అనేటువంటి దానికోసం మనము ఇక్కడ ఈ అంశాలను చూడడం జరుగుతుంది. ఈ రోజు ఈ క్లాస్ ప్రారంభించుకునేటువంటి ముందుగా ప్రార్థన. హరే కృష్ణ అందరికీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ.
नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో హరే కృష్ణ అండి అందరికీ. సో ఈరోజు కొద్దిగా మనము భక్తి రసామృత సింధు అనేటువంటి ఇది భక్తి యోగ పరిపూర్ణ శాస్త్రం ఇది అనేటువంటి ఈ గ్రంథము ఇది సంస్కృతంలో శ్రీల రూప గోస్వామి వారు రచించినటువంటి భక్తి రసామృత సింధువు అనేటువంటి ఆ గ్రంథానికి సంక్షిప్త వ్యాఖ్యానం అంటే శ్లోకాలు లేకుండా ఆ సంక్షిప్త వ్యాఖ్యానమే అంతర్జాతీయ కృష్ణ చైతన్య సంఘం యొక్క సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు పరమ పూజ్య శ్రీమత్ ఏసి భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు రచించినటువంటి దీన్ని అంటే శ్లోకాలు లేకుండా ఆ రూప గోస్వామి వారు సంస్కృతంలో రచించినటువంటి ఏదైతే ఉందో వీరు ఆ రచనలకి శ్లోకాలు లేకుండా శ్లోకాల యొక్క భావాన్ని మనకు అర్థమయ్యేటువంటి రీతిలో మనకి అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులైనటువంటి పరమ పూజ్య శ్రీమత్ ఏసి భక్తి వేదాంత ప్రభుపాదుల వారు రచించినటువంటి అంటే దీన్ని అనువాదించినటువంటి అంశాలను మనము చూస్తూ ఉన్నాము. సో ఇంతకుముందు చెప్పినట్లుగా ఇది భక్తి రస అమృత సింధు అంటే ఇందులో 4 పదాలు ఉన్నాయి. దీన్నే ఇంగ్లీష్లో మనం నెక్టర్ ఆఫ్ డివోషన్ అని పిలుస్తాం. సో భక్తి రస అమృత మరియు సింధు అనేటువంటి 4 పదాలు ఈ 4గింటిని గురించి భక్తిని గురించి ఆ భక్తిలో ఉండే రసము ఆ తర్వాత ఇక్కడ ఉండేటువంటి వీటన్నిటిని గురించి ఈ శ్రీల రూప గోస్వామి విరచితమైనటువంటి అంటే ఈ భక్తి రసామృతము అనేటువంటి గ్రంథం ఏదైతే ఉందో అది ఇంతకుముందు చెప్పినట్లుగా మనము శ్రీల రూప గోస్వామి ప్రభుపాదుల వారు రచించినటువంటి భక్తి రసామృత సింధువు గ్రంథం యొక్క సంక్షిప్త వ్యాఖ్యానం అని చెప్పుకున్నాము. అలాగే శ్రీల రూప గోస్వామి మరి వీరి గురించి చూస్తే వీరు శ్రీ చైతన్య మహాప్రభువుల వారి అంటే సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఒక భక్తిని ఏ విధంగా ప్రచారం చేయాలి అనేటువంటి దాని కొరకు అవతారం తీసుకొని ఇంతకుముందు అనుకున్నట్లుగా ఈ కృష్ణ చైతన్యం ఈ సమాజంలో జనులకు ఏదైతే కొరతగా ఉందో ఏదైతే తెలుసుకోలేకుండా ఉన్నారో దాన్ని తెలియజేసి ఈ కృష్ణ చైతన్యాన్ని ప్రతి మారుమూలకు అందే విధంగా ప్రతి గడపకు అందే విధంగా చేయాలి అనేటువంటి తపనతో వారు ఆ భక్తిని ప్రచారం చేసినటువంటి వారు. మరి అటువంటి ఆ దేవాది దేవుడైనటువంటి వారి యొక్క అవతారమైనటువంటి శ్రీ చైతన్య మహాప్రభువుకి ప్రత్యక్ష శిష్యులైనటువంటి 6 గోస్వాములు ఎవరైతే ఉన్నారో ఆ బృందావనంలో 6 గోస్వాములు వారిలో వీరు ప్రధానమైనటువంటి వారుగా చెప్తారు. అంటే ఆ చైతన్య మహాప్రభువుకి ప్రత్యక్ష శిష్యులుగా ఉన్నటువంటి 6 గోస్వాములలో ఈ రూప గోస్వామి వారు ప్రధానమైనటువంటి వారు అని చెప్తారు. సో ఆ ప్రధానమైనటువంటి ఆ రూప గోస్వామి వారి ఈ భక్తిలో అంటే చైతన్య మహాప్రభువుల ద్వారా ఉపదేశాన్ని పొంది
ఆ ఉపదేశానికి ఇంకా ఆయన ఆధ్యాత్మిక గ్రంథాలను వారు అవగాహన చేసుకున్నటువంటి అంశాలన్నిటినీ కూడా మేళవించి మనకి ఈ భక్తి రసామృత సింధు అనేటువంటి గ్రంథాన్ని వారు రచించినటువంటిది. సో అయితే ఇక్కడ మొదటిసారి శ్రీ చైతన్య మహాప్రభువుని శ్రీల రూప గోస్వామి వారు సందర్శించేటువంటి సమయానికి, ఇక్కడ గోస్వాములు అంటే పదం ఓకే, ఇక్కడ గో అంటే ఇంద్రియాలు అనేటువంటి ఒక అర్థం కూడా ఉంటుంది. వాటికి స్వామి అంటే వాటిని ఆధీనపరుచుకున్నటువంటి వాడు, అంటే ఈ ఇంద్రియాలన్నిటినీ కూడా త్యజించి వాటన్నిటినీ కూడా తమ ఆధీనంలో ఉంచుకున్నటువంటి వారు, అంటే ఈ ఆధ్యాత్మిక విధానంలో అత్యున్నతమైనటువంటి స్థానాన్ని పొందినటువంటి వారు గోస్వాములు. అంటే ఈ బ్రాహ్మణ అనేటువంటి దానికంటే ఇంకా ఉన్నతమైనటువంటి వైష్ణవ సాంప్రదాయంలో కూడా మహోన్నతమైనటువంటి స్థాయిలో ఉన్నటువంటి వారు గోస్వాములు. మరి అటువంటి వారిలో కూడా ప్రధానులుగా ఉన్నటువంటి ఈ రూప గోస్వాములు వారు మొదటిసారిగా శ్రీ చైతన్య మహాప్రభువుని సందర్శించేటువంటి సమయానికి వారు అప్పటి బెంగాల్ వంగదేశంలోని మహమ్మదీయ రాజ్యంలో మంత్రివర్యులుగా ఉన్నారట. అప్పట్లో కూడా ఈ ప్రధానమంత్రి అట్లా మంత్రి వర్యులుగా మంచి ప్రముఖమైనటువంటి పాత్రలో వారు, అంటే అక్కడ ఆ రాజ్యంలో ఒక మంత్రి ముఖ్యమైనటువంటి మంత్రులుగా వారు ఉన్నారు అని చెప్తారు. అలాగే ఆయన యొక్క సహోదరుడు కూడా సనాతన గోస్వామిగా పిలువబడతారు. వారికి అయితే అక్కడ ఆ మహమ్మదీయ రాజ్యంలో వీరిద్దరూ కూడా బాధ్యతాయుతంగా ఒక ప్రముఖమైనటువంటి పాత్రలలో ఉండడం వల్ల ఆ మహమ్మదీయ రాజు వీరికి దబీర కాసా, సాకార మల్లిక్ అనేటువంటి పేర్లు ఇవ్వడం జరిగింది. వారి యొక్క అక్కడ ఉన్నటువంటి రాజ్య నియమాల ప్రకారము ఆ మహమ్మదీయ రాజ్యంలో వారు ప్రధానమైనటువంటి పదవులలో ఉండడం వల్ల వారికి మహమ్మదీయ రాజు వారికి ఇచ్చినటువంటి పేర్లు, అంటే ఈ రూప గోస్వామి, సనాతన గోస్వాములు అనేటువంటి పేర్లకు ముందు వారు ఉన్నటువంటి వారికి, అంటే ఆ రాజ్యంలో ఇవ్వబడినటువంటి పేర్లు దబీర కాసా, సాకార మల్లిక్ అనేటువంటి పేర్లు ఉన్నవి అని చెప్తారు. ఎందుకంటే అయితే వారు ఆ నవాబు హుసేన్ షా ఆస్థానంలో వారు బాధ్యతాయుతమైనటువంటి మంత్రి పదవులలో ఉన్నారు అని చెప్తారు. సో ఇదంతా కూడా సుమారు చైతన్య మహాప్రభువులు వారు ఈ బెంగాల్లో వచ్చినటువంటి ఆ సమయం, అంటే సుమారు 500 సంవత్సరాలకు పూర్వము ఈ విషయాలు ఇవి. సో మరి ఆ సుమారు 500 సంవత్సరాలకు పూర్వము మన భారతదేశంలో ఉండేటువంటి ఆ హిందూ సంఘంలో ఉండేటువంటి కట్టుబాట్ల ప్రకారంగా చాలా కఠోరమైనటువంటి నియమాలు ఉండేవి. అయితే వీరిద్దరు కూడా వాస్తవానికి బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి వారు. ఈ రూప గోస్వామి వారు, సనాతన గోస్వాములు వీరిద్దరు కూడా బ్రాహ్మణ కుటుంబంలో పుట్టినటువంటి వారే. కానీ వారిద్దరు కూడా ఆ మహమ్మదీయ రాజు ఆస్థానంలో ఆ మహమ్మదీని యొక్క పాలకుల వద్ద ఉద్యోగంలో వారు కుదిరినందువల్ల వెంటనే వారిని ఆ బ్రాహ్మణ కుటుంబం నుండి వెలివేయడం జరిగింది. అయితే దబీర్ కాసా, సాకర్ మల్లిక్ అనేటువంటి సోదరులు ఇద్దరు కూడా వారికి, అంటే ఆ బ్రాహ్మణ కుటుంబాల నుండి వెలివేయడం వల్ల వారు ఒక దుర్దశలో ఉన్నారు అని చెప్తారు. అయితే వాస్తవానికి వారిద్దరూ కూడా ఒక ఉన్నతమైనటువంటి బ్రాహ్మణ కుటుంబంలోనే పుట్టినటువంటి వారు. కానీ ఆ హుసేన్ షా ప్రభుత్వంలో మంత్రి పదవులను అంగీకరించినటువంటి కారణంగా వారు ఆ సంఘం నుండి వెలివేయబడిరి అని చెప్తారు. అయితే వీరిద్దరిని కూడా ఆ ఇరువురిని సోదరులు శిష్యులుగా స్వీకరించి, అంటే చైతన్య మహాప్రభువులు వారు తీసుకున్నటువంటి ఆ ఆధ్యాత్మిక రెవల్యూషన్స్ ఏదైతే ఉన్నాయో వాటిని మనం ఇక్కడ తెలుసుకోవాల్సినటువంటి అంశముగా ఏంటంటే, వారు ఆ చైతన్య మహాప్రభువులు వారు ఈ ఇద్దరి సహోదరులు ఎవరైతే, అంటే ఆ బ్రాహ్మణ కుటుంబాల నుంచి వెలివేయబడినటువంటి, అంటే అప్పుడున్నటువంటి ఆ మహమ్మదీయ రాజు దగ్గర మంత్రులుగా ఉన్నటువంటి దబీర కాసా, సాకార్ మల్లిక్ అనేటువంటి ఇరువురు సహోదరులను కూడా ఆయన శిష్యులుగా స్వీకరించి బ్రాహ్మణ సంస్కృతిలో అత్యున్నత స్థాయి అయినటువంటి గోస్వామి స్థాయికి వారిని ఉద్ధరించారు శ్రీ చైతన్య మహాప్రభువులు వారు.
అది శ్రీ చైతన్య మహాప్రభుల వారి అనుగ్రహం. సో ఇంకా ఆ శ్రీ చైతన్య మహాప్రభుల వారు అంటే ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటిది, ఈ ఆధ్యాత్మిక విధానాలకి కుటుంబం కానీ, ప్రాంతం కానీ, లింగ వర్గ ఏ భేదాలకు సంబంధం లేకుండా ఎవరైనా ఆ భగవంతుని పైన నమ్మకాన్ని, విశ్వాసాన్ని కలిగి ఉన్నట్లయితే వారు ఆధ్యాత్మికంగా వృద్ధి చెందడానికి, ఆధ్యాత్మికంగా వారు వృద్ధి చెంది ఆ భగవంతుని యొక్క అనుగ్రహం పొందడానికి అందరూ అర్హులే అనేటువంటి విషయాన్ని 500 సంవత్సరాలకు పూర్వము భక్తుడుగా తన అవతారాన్ని తీసుకున్నటువంటి ఆ భగవంతుడే మనకు చూపించినటువంటి మార్గదర్శకం. సో అందుకే ఇప్పటికీ కూడా ఇస్కాన్ సంస్థలో అదే విషయాలను పాటిస్తూ ఉంటుంటారు. ఇక ఆ చైతన్య మహాప్రభు అనుగ్రహం వల్ల వీరిద్దరే కాదు, ఇంకా మనకి మరొక ముఖ్యమైనటువంటి వారిని కూడా చైతన్య మహాప్రభువుల వారు మన ఈ ఆధ్యాత్మికంలో అత్యున్నత స్థాయికి చేర్చినటువంటి వారు ఉన్నారు. హరే కృష్ణ ఎవరైనా పేరు గుర్తు చేయగలరా? హ్యాండ్ రైజ్ చేయవచ్చు ఎవరైనా అలా ఉన్నటువంటి. హరే కృష్ణ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో వీరిరువురే కాదు, ఇంకా ఆ చైతన్య మహాప్రభులు వారు వీరేమో బ్రాహ్మణ కుటుంబంలో, ఒక సాంప్రదాయమైనటువంటి ఉన్నతమైనటువంటి బ్రాహ్మణ కుటుంబంలో పుట్టి ఆ తర్వాత అక్కడ అంటే ఆ రాజ్య పరిపాలనకు సహకరించినందుకు, మహమ్మదీయ రాజు యొక్క రాజ్యంలో రాజ్య పరిపాలనకు సహకరించినందు వరకు వారిని వెలివేసినటువంటి వారిని ఉద్ధరించడమే కాదు, అంటే కొంత మన హిందూ సాంప్రదాయాల్లో ఉన్నట్టు సనాతన సాంప్రదాయాలు తెలిసినటువంటి వారుగా కూడా భావించవచ్చు వీరిని. కానీ ఒక మహమ్మదీయ కుటుంబంలో జన్మించినటువంటి ఒక వ్యక్తి కూడా ఉన్నారు. హరే కృష్ణ. మాతాజీ, దివ్య సారిక మాతాజీ. ప్రభుజీ చెప్పండి, ఎవరిని ఉద్ధరించారు? మహమ్మదీయ కుటుంబంలో పుట్టినట్టు. ఇప్పుడు ఆ పేరు తెలీదు ప్రభుజీ, మహమ్మదీయ పేరు తెలీదు. మహమ్మదీయ పేరు అవసరం లేదు మాతాజీ. ఇప్పుడు మనం ఇస్కాన్ సాంప్రదాయంలో వైష్ణవ విధానంలో ఆయనకు పేరు, ఆయన దేనికి హ్యాండ్ రైజ్ చేశారు మాతాజీ? దానికి ప్రభుజీ పేరు స్ట్రైక్ అవ్వట్లేదు సడన్ గా. శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. హరిదాస్ ఠాకూర్ ప్రభుజీ. యా మాతాజీ, హరిదాస్ ఠాకూర్. హరే కృష్ణ. సో చైతన్య మహాప్రభువుల వారు ఇక్కడ ఇలా అంటే కొంత మధ్యలో మారినటువంటి కాకుండా పుట్టుకతోనే మహమ్మదీయ కుటుంబంలో జన్మించినటువంటి హరిదాస ఠాకూర్ను కూడా తన శిష్యునిగా స్వీకరించి అతన్ని నామాచార్యుడిగా కీర్తింపబడే విధంగా అతన్ని తీర్చిదిద్దినటువంటి వారు చైతన్య మహాప్రభువుల వారు. నామాచార్య నామం, ఆ కృష్ణ భగవాను యొక్క నామం మహామంత్రం హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఈ మంత్రాన్ని ఇప్పుడు మనకి శ్రీల ప్రభుపాదుల వారు ఒక 16 మాలలు చేయాలంటే ప్రారంభంలో అందరికీ కూడా చాలా కష్టంగా అనిపిస్తుంది. 2 నుంచి 2 గంటలు కూర్చొని ఇది చేయడానికి. సో హరిదాస ఠాకూరు వారు వారి యొక్క భోజన సమయానికి ముందే ఎన్ని మాలలు చేసేవారు ఎవరైనా ఎక్స్పెక్ట్ చేయగలరా? హరే కృష్ణ ఎవరైనా ఇమాజ్ చేస్తే. శోభరాణి మాతాజీ, దివ్య సారిక మాతాజీ. హరే కృష్ణ శోభరాణి మాతాజీ. ఓకే, 192 మాలలు ప్రభుజీ. 192 మాలలు అంటే సుమారుగా 3 లక్షల కంటే ఎక్కువ నామాలని, 3 లక్షల నామాలని వారు రోజు అంటే తన యొక్క ఒక్క పూట తీసుకునేటువంటి ఆహారాన్ని తీసుకోక మునిపే వారు ఆ భగవంతుని యొక్క నామాలను 192 మాలలు అంటే మనం చూడండి 108 మంత్రాలను హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ అలా 108 చేస్తే ఒక మాల అవుతుంది. సో దాన్ని మనం 16 సార్లు చేయడానికి కూడా అంటే చేస్తున్నాము ఆ విధంగా. కానీ వారు ఆ నామాచార్యులుగా కీర్తి గడించినటువంటి ఆ భగవంతుని అనుగ్రహం ద్వారా, చైతన్య మహాప్రభువుల వారి అనుగ్రహం ద్వారా వారు రోజుకి అంటే రోజు కంటే ఎప్పుడో కాదు కూడా మళ్ళీ వారి యొక్క ఆహారం తీసుకోవడానికి ముందే 192 మాలలను
జపం చేసేటువంటి వారు ఆ విధంగా వారు నామాచార్యుడిగా కీర్తించబడినటువంటిది అది కూడా ఆ చైతన్య మహాప్రభువుల వారి యొక్క అనుగ్రహమే. సో మనం ఈ చైతన్య మహాప్రభు సిద్ధాంతం ఏదైతే ఉందో అది సార్వజనీయమైనది అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు మనకి. సో ఆ చైతన్య మహాప్రభువుల వారి యొక్క బోధనల్ని మనకి అందించినటువంటి వారు తర్వాత క్రమంలో అది ఈ ప్రస్తుతమైనటువంటి పరిస్థితులకు అనుకూలంగా ఉన్నటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు. సో ఈ కృష్ణ చైతన్యమే కొరత ఉంది ఈ సమాజంలో అంటూ వారు ఇచ్చినటువంటి సందేశమే మన శ్రీల ప్రభుపాదుల వారికి ఇచ్చినటువంటి, శ్రీల ప్రభుపాదుల వారి యొక్క గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు కూడా ఆ విధంగానే అందరికీ కూడా అంటే బ్రాహ్మణత్వాన్ని ఇవ్వడం, అంటే ఈ వైష్ణవ సాంప్రదాయాల్లో మనకి ఆ విధానం ఏ కుటుంబానికి సంబంధించిన ఎక్కడ ఉన్నటువంటి, కానీ ఒకటి కావలసినటువంటిది స్థిరమైన భక్తి, ఆ భగవంతుని పైన నమ్మకం అది ఉన్నటువంటి ప్రతి ఒక్కళ్ళు కూడా ఇక్కడ మనము గోస్వాముల స్థాయికి ఉద్ధరించబడినటువంటి వారు, అలాగే నామాచార్యుడిగా కీర్తించబడినటువంటి వారందరూ కూడా ఇక్కడ మనం చెప్పుకోదలుచుకున్నటువంటి అటువంటి భక్తి అందరిలోనూ రావాలి అని ఆ భగవంతుడు అనుగ్రహం మన అందరికీ ఉండాలి. అందరూ కూడా ఈ సమాజం అంతా కూడా మంచిగా ఉండడానికి ఈ ఆధ్యాత్మిక విషయాలు ఎంతో దోహదపడతాయి. సో అలాగే చూసాం మనం కొన్ని అది శ్రీల ప్రభుపాదుల వారికి సంబంధించినటువంటి ఆయన సామాజికంగా నేపథ్యం చూసినట్లయితే మనకి ఈ స్వతంత్ర సమరయోధ సమయంలో ఉన్నటువంటి వారు, భారతదేశం స్వతంత్రం కావాలి, స్వతంత్రం అంటే ఆ బ్రిటిష్ వారిని వెళ్ళగొట్టడం కాదు అనేటువంటి దాన్ని కూడా వారు చెప్పగలిగినటువంటి పరిస్థితి. సో ఇక్కడ కావలసినటువంటి ప్రతి ఒక్కరూ శాంతియుతంగా ఉండాలి అంటే కావలసినటువంటిది ఈ భౌతికమైనటువంటి విషయాలు కాదు, ఆధ్యాత్మికమైనటువంటి విషయం అని బోధించినటువంటి పూర్వపు ఆచార్యులు భక్తి సిద్ధాంత సరస్వతులు, మన శ్రీల ప్రభుపాదుల వారు వంటి. సో ఇక్కడ చైతన్య మహాప్రభు సిద్ధాంతము సార్వజనీయమైనదిగా చెప్తారు. ఇది ఈ అందరికీ కూడా ఆ భక్తి భగవంతుని యొక్క కృప అందరికీ ఉండాలి, ఏ ఒక్క వర్గానికో ఏ ఒక్క కులానికో సంబంధించినటువంటిది కాదు అనేటువంటి తత్వము చైతన్య మహాప్రభులు వారు బోధించినటువంటిది. ఆ కృష్ణ తత్వాన్ని తెలిసిన వాడు, అలాగే మరియు భక్తియుత సేవలో నిమగ్నమైనటువంటి వారందరూ కూడా బ్రాహ్మణ కుటుంబంలో జన్మించిన వానికంటే కూడా గొప్పవాడిగా అంగీకరించబడతారు అనేటువంటిది ఇక్కడ మనము ఆ చైతన్య మహాప్రభువులు వారు నిరూపించి చూపించినటువంటి అంశం. వేద సారస్వత మంతట్లోనూ ముఖ్యంగా మనకి ఆ వేదాల యొక్క ఉపనిషత్తుల యొక్క సారమైనటువంటి భగవద్గీత, అలాగే శ్రీమద్ భాగవతాల్లో కూడా అంగీకరించబడినటువంటి ఆ మూల సిద్ధాంతం కూడా ఇదే. మనకి భగవద్గీతలో భగవంతుడే చెప్తూ ఉంటుంటాడు మనకి ఎటు అంటే అంటే పాపపు జన్మలు పొందినటువంటి వారు కానివ్వండి, స్త్రీలు కానివ్వండి, వైశ్యులు కానివ్వండి, శూద్రులు కానివ్వండి, ఎవరైనా ఇక్కడ ఆ భగవంతుని పైన నమ్మకం ఉన్నటువంటి ప్రతి ఒక్కరు కూడా ఈ భక్తియుత సేవను నిర్వహించడానికి అర్హులు అని భగవద్గీతలోనే సాక్షాత్తు దేవాది దేవుడైనటువంటి జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారే ఒక్క నుంచి చెప్పినటువంటి విషయం. సో ఆ విషయాన్ని ఆచరించి మనకి చూపించినటువంటి వారు మార్గదర్శకులు మన పూర్వ ఆచార్యులు. సో ప్రతి వ్యక్తికి సరైనటువంటి శిక్షణ ఇవ్వడం ద్వారా అత్యున్నతమైనటువంటి గోస్వామి స్థితికి ఉద్ధరించాలి అనేటువంటి శ్రీ చైతన్య మహాప్రభు ఉద్యమ సిద్ధాంతము ఈ భక్తి రసామృత అనేటువంటి గ్రంథంలో బోధించబడింది అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ ఈ 6 గోస్వాములు ఎవరైతే ఉన్నారో వీరిని గురించి మనకి శ్రీనివాసాచార్యులు వారు చెప్తారు. అంటే ఆ గోస్వాములు వారు ఆ ఇంద్రియాలను ఆధీనంలో ఉంచుకోవడమే కాదు, అనేక శాస్త్రాల్లో ఈ విధంగా వారు కీర్తించడం జరుగుతుంది. నానా శాస్త్ర విచారణైక నిపుణే సద్ధర్మ సంస్థాపకౌ లోకానాం హితకారి త్రిభువనే మాన్యౌ శరణ్య కరౌ రాధా కృష్ణ పదారవింద భజనానందే మత్తలికౌ వందే రూప సనాతనౌ రఘు
యఘాజీ శ్రీ జీవ గోపాల అని శ్రీనివాసాచార్యులు వారు కీర్తించినటువంటి ఆ 6 గోస్వాముల గురించి అంటే ఇక్కడ వారు చెప్తున్నారు. ఈ గోస్వాములు ఎంతటి మహోన్నతులు అంటే శ్రీ సనాతన గోస్వామి 6 గోస్వాముల్లో, శ్రీ రూప గోస్వామి, శ్రీ రఘునాథ భట్ట గోస్వామి, శ్రీ రఘునాథ దాస గోస్వామి, శ్రీ జీవ గోస్వామి, శ్రీ గోపాల భట్ట గోస్వామి అను 6 గోస్వాములను నేను భక్తితో ప్రణమిల్లుతూ ఉన్నాను. ఎందుకంటే ఇక్కడ చెప్తున్నారు మానవ జాతికి అంతటికి ఉపయోగపడేటువంటి శాశ్వత ధర్మ నియమాలను స్థాపించు ఉద్దేశంతో వేద వాస్మయమును మదించుటలో వారు అత్యంత నిపుణులు. 3 లోకాలలోనూ వారు సువిస్తృతులు. గోపికా భావనతో శ్రీ శ్రీ రాధాకృష్ణులను అర్పించుటలో వారు నిరంతరము నిమగ్నులైనందువలన వారి ఆశ్రయించుట సర్వ శ్రేయస్కరము అని చెప్తున్నారు. సో విధంగా ఆ గోస్వామి అష్టకం. అలాగే ఇంతకుముందు చెప్పినట్లుగా భక్తి రసామృతము అనేటువంటి ఈ గ్రంథంలో ఉన్నటువంటి 4 పదాలు భక్తి, రస, అమృతం, సింధు. సో ఇక్కడ మనకి భక్తి యుతమైనటువంటి సేవ అంటే ఆ భగవంతుని పైన మనము అంటే ఉండే ఆ భగవంతునికి సేవ చేయడమే భక్తి అని చెప్తాము. ఆ సేవలో మనము పొందేటువంటి ఆనందము, మాధుర్యము ఏదైతే ఉంది ఇక్కడ చెప్తున్నారు. భక్తి రస మీన్స్ ద స్వీట్ టేస్ట్ ఆర్ ఫ్లేవర్ ఆర్ మెలో అంటే మాధుర్యం దట్ కమ్స్ ఫ్రమ్ ది లవింగ్ అండ్ సర్వింగ్ కృష్ణ. ఆ కృష్ణ భగవానుడికి మనము సేవలు చేయడం ద్వారా అంటే భగవంతుని యొక్క సేవయే భక్తి. మరి ఆ విధమైనటువంటి సేవలను పొందడం ద్వారా, సేవలను చేయడం ద్వారా ఆ భగవంతుడికి మనం పొందేటువంటి అనుభూతి రస అనేటువంటిది పొందుతామని చెప్తారు. సో అలాగే అమృతం, ఇక అది శాశ్వతమైనటువంటిది అమృతతత్వం. సింధు అంటే సముద్రము, అంటే ఆ భక్తి రసము అనేటువంటిది ఇక సముద్రంతో పోల్చబడినటువంటి. సో కాబట్టి భక్తి రసామృత సింధు, ది నెక్ట్రిమ్ ఓషన్ ఆఫ్ ది మెలో ఆర్ స్వీట్ టేస్ట్ ఆఫ్ భక్తి కదా. సో కాబట్టి ఆ భక్తిలో మనము పొందేటువంటి ఆస్వాదించేటువంటి ఆ రుచి, మాధుర్యమైనటువంటి రుచి, ఆ మాధుర్యమైనటువంటి అనుభూతే ఈ భక్తి రసామృతము, నెక్టర్ ఆఫ్ డివోషన్. సో మరి ఇది ఎక్కడి నుంచి వస్తుందంటే ఆ భగవంతుడికి మనము సేవలు చేయడం ద్వారా వచ్చేటువంటిది. సో ఇందులో కూడా 12 రకాలైనటువంటి రసాలు ఉంటాయని చెప్తారు. అందులో 5 ముఖ్యమైనటువంటి రసాలు. హరే కృష్ణ. ఇంకా మిగిలినటువంటి అంశాలు తర్వాతి క్లాసులో నెక్స్ట్ వీక్, రేపటి క్లాసులో లేదు, వేరే ప్రభు తీసుకుంది అంటే ఆ కంటిన్యూ అవ్వలేదు. ఇంకా 3rd బ్యాచ్ లెవెల్ 3ది పూర్తిగా కంప్లీట్ అవ్వలేదు కనుక ఇది ప్రారంభించాము. సో ఒక 2 వీక్స్ వరకు సాటర్డే మాత్రమే ఉంటుంది. ఆ తర్వాత మనము